สมจรบสูจ้ะเมียงเอ๋ยเมียงเอ๋ยเธอยลเธอพิจารณา
ស្វាគមន៍អ្នកបន្តនៅក្នុងកម្មវិធីសិទ្ធិអន្តរជាតិ21នាងខ្ញុំអនុញ្ញាតអរគុណអ្នកឧបត្ថម្ភនៃកម្មវិធីអរគុណអ្នកឧបត្ថម្ភនៃកម្មវិធីធំដោយ Kiss Gluta 200 Kiss Gluta 200ជាភេសជ្ជៈដែលមានសារជាតិ L Gluta Thion 200មីលីក្រាមនាំចូលមកពីប្រទេសស្វីសហើយក៏ជាផលិតផលតែមួយគត់និងដំបូងបង្អស់ដែលនាំចូលមកប្រទេសកម្ពុជាដែលធ្វើឲ្យស្បែកសរលោងចាញ់ចាំងហើយបន្ថែមនៅពពួកវីតាមីនខ្ពស់ដូចជាវីតាមីន A វីតាមីន C និងវីតាមីន E ជួយឲ្យស្បែកមានសំណើមការពារនិងបំបាត់ភាពជ្រីងជ្រួញស្នាមអុចខ្មៅខ្មៅនៅលើស្បែកជួយឲ្យក្មេងជំវ័យនិងជំនួយដល់ថ្លើមលោកនេះអាចតាក់ទងយកទៅលក់ដុំនិងលក់រាយតាមរយៈទូរស័ព្ទលេខ0969964116 2336369 គីស្ធ្វើឲ្យស្បែកសភ្លឺរលោងមានមន្តស្នេហ៍តាក់ទាញអារម្មណ៍គ្រប់ក្រសែភ្នែកចាផលិតផលគីស្គូលីតា200ចាគឺជាផលិតផលមួយដែលធ្វើឲ្យស្បែករបស់លោកអ្នកមានសំណើមនិងធ្វើឲ្យស្បែករបស់លោកលោកស្រីអ្នកនាងកញ្ញាបំបត្តិនឹងស្នាមជើងជ្រួញចាលោកអ្នកចាសន្សំពេលវេលានៅក្នុងការប្រើនោះនឹងបានទទួលនូវសុខភាពស្បែកស្រស់ស្អាតទៅតាមសេចក្តីប្រាថ្នាទឹកអនាម័យដ៏មានគុណភាពដ៏ខ្ពស់បំផុតចាចំពោះបងបងស្ត្រីនិងបងប្អូនយុវតីចាសូមគុំ plet ផលិតផលទឹកអនាម័យម៉ាឡេស៊ីរួមជាមួយនឹងចាឧបករណ៍ដ៏ទំនើបនិងទាន់សម័យគឺម៉ាក Samsung ចាអមាញ់មិញនេះលោកស្រីអ្នកនាងកញ្ញាបានទទួលស្ដាប់នៅបទចម្រៀងមួយបទវត្តមានតារាចម្រៀងអ្នកស្រីហឹមសិវនដែលអ្នកស្រីបានបកស្រាយនៅបទចាបណ្ដាំស្ត្រីខ្មែរវត្តមានលោកទាំង3នៅក្នុងកម្មវិធីសិទ្ធិអន្តរជាតិ21ចានៅក្នុងពេលនេះសូមស្វាគមន៍ចាអ្នកទាំង3រួមនៅក្នុងកម្មវិធីរបស់នាងខ្ញុំជម្រាបសួរចាជំរាបចាអរគុណដល់បងស្រីចាព្រមទាំងបងស្រីដែរហៅបងស្រីឲ្យក្មេងបន្តិចចាព្រមទាំងបងប្អូនពិសិដ្ឋចាថ្ងៃនេះមកជាមួយនឹងពៀនចានៅពីមុខរបស់នាងខ្ញុំចាអ្នកស្រីហឹមសិវនចាគឺជាម្ចាស់ពៀនកម្ពុជាតារាចម្រៀងប្រជាប្រិយឆ្នើមចានៅក្នុងឆ្នាំ2013ចាបន្តមកចាអ្នកស្រីចាប៉ុលពិសីទទួលពៀនជាអ្នកនិពន្ធទំនុកច្រៀងឆ្នើមនៅក្នុងឆ្នាំ2013អាណាចក្រតារាចាលោកស៊ុនពិសិដ្ឋទទួលពានជាអ្នកនិពន្ធបទភ្លេងឆ្នើមនៅក្នុងឆ្នាំ2013ដែរចានៅក្នុងកម្មវិធីអាណាចក្រតារាចាចាជាដំបូងចាមានអ្វីស្វាគមន៍ចំពោះទស្សនិកជនចាសូមចេញបងចាអានាងខ្ញុំក៏សូមជម្រាបសួរដល់ទស្សនិកជនទាំងអស់ចាដែលតាមដានទូរទស្សន៍ប៉ុស CTN ប៉ុស21ចាចាហើយអរគុណបងប្អូនដែលបានអញ្ជើញនាងខ្ញុំមកក្នុងថ្ងៃនេះហើយក៏ថ្ងៃដែលនាងខ្ញុំបានចូលរួមអាណាចក្រតារានេះការពិតនាងខ្ញុំមិនបានដឹងខ្លួនថាខ្ញុំបានពៀនស្អីអាណាចក្រតារានឹងចាព្រោះលិខិតគេអញ្ជើញគេអញ្ជើញដោយសិល្បករទាំងអស់គ្នាទៅចូលរួមចាដល់អញ្ចឹងនាងខ្ញុំឆ្លៀតឱកាសហ្នឹងនាងខ្ញុំក៏នៅគ្នាចង់ជួបពិភាក្សាសិល្បករអីចឹងទៅណាបងគ្នាអញ្ចឹងទៅក៏ប្រមូលប្អូនខ្ញុំនឹងថាទៅមើលគេចាអញ្ចឹងណាចាដល់ហើយក៏មានរឿងដល់គួរឲ្យសប្បាយរីករាយចាចាព្រោះថានាងខ្ញុំតស៊ូក្នុងការងារជាសិល្បករនេះបើនិយាយទៅជិត30ឆ្នាំចាចានាងខ្ញុំមានថ្ងៃនេះដោយសារទស្សនិកជនហើយសប្បាយរីករាយមែនទែនដោយបានទទួលរង្វាន់បានដូចថាខាងក្រសួងវប្បធម៌និងចាក្រសួងពលមានហើយចារួមជាមួយនឹងក្រុមសប្បាយចាដែលផ្ដល់កិត្តិយសនិងលើកទឹកចិត្តធំបំផុតសម្រាប់នាងខ្ញុំដែលនាងខ្ញុំបានទទួលពាននេះនាងខ្ញុំរំភើបរីករាយដូចថាពេលដែលនាងខ្ញុំឡើងទៅយកពានហ្នឹងដូចថាញ័រដៃញ័រជើងចាភ័យហ៎ទី1ភ័យត្រង់ថាខ្ញុំមិនដឹងជានិយាយថាយ៉ាងម៉េចចាប់ព្រោះនេះអត់បានត្រៀមទុកមែនទេចាខ្ញុំអត់បានត្រៀមទុកមិនដឹងនិយាយថាយ៉ាងម៉េចឲ្យសមនឹងទៅរកទស្សនិកជនអរគុណទស្សនិកជនដែលលោកផ្ដល់ដូចថា
ความตัวยืนจ้าจ้ายมเพย์มันเต้นไงน้องจ้าจ้าไอ้กอมันบานแทนกุลจ้าไอ้ไอ้ออกจัดระบายยืนไหมเนี่ยจ้าสมบัติเพย์โตได้ได้ท่าทั้งไงน้องบานออกกุลตัวสนิทกิจจนบานกรุบกรุบคณีจังงั้นจ้าจ้ามองจ้าโปรในครั้งทั้งไงน้องนิ่งขยมจะท่ากรุบคณีเนี่ยได้บานตัวตัวปีนสแตมมันบานดังครุนจิมุนให้เป็นแบบเนี้ยสแตมีอารมณ์จะรุมเพิ่มให้จีบิเซ่คือพิบอภัยย้อนนั่งเหมือนทักคลาดยี่มาปีอยากร้อมยืมเหมือนมันเด้งจ้ายืมอดคลาดเต้อปุยยืมทุบสำแดงจีกลายทมทมจีจานนะจ้าอดมีพยืมท่าหนวดได้คลาดตูสนิกจนได้อดพยตีมวยคือยืมมันประกายในเย่นังหมอนจ้าเด็กกับไปคลาดดังท่าถึงยีปนามเพียงไว้ดำใบไอ้มันตรำตรึกจ้าจ้าจ้าอ๋อคนจ้าจำนาอารมณ์รำมองใส่ปอลปีไซเว่นจ้ามีบันดังครูนอาไทยลึกโซนิยกราวปลากาทั้งบันดังทับบันเปลี่ยนทุกครูในสารจึงหนึ่งเออชิกาปัดคือขยมมีบันดังครูนท่าบานตะตูปีนวอนในตุนกจีเรียงนั่งแต่คืออัดดังซะจ้าโดยจะปอนใส่จะดาบันดึงมองเหม็นจังท่าเบอร์สันจิขยมบันดังท่าครูยมบันจวบทุกครูในสารจึงหนึ่งเรือลางบางหางจ้าพวกไอ้อัดดังซะให้ไงนุ่งรุมเพลพองยัวพองอ้อพองจังยมติจังเองติไอ้อดังยัยทำไปเตียนจ้าไอ้ปู่ขย่มครั้งก่อนท่าท่าชินเนตเซ่จ้าโดยจะเนตเซ่ทำสิบวันก่อนมาเลยท่ากอดมันใส่ปากกายยัยขย่มอัดเจนยัยมองให้เจตตะเซ่จ้าเจตตะเซ่จังตะเซ่บีบก่อนมาได้จ้าไอ้ไงนุ่งคือยัยอ้อแต่คือยกนุ่งคือขย่มเกียร์ลุ่ยเป็นบานเปลี่ยนหายจ้าบานเปลี่ยนหายมันนักสมานแต่ครูนไอ้นักบานแต่ตัวเปลี่ยนด้วยจ้าจ้าจ้าเปลี่ยนนี่เบี้ยทุกอย่างกับเบี้ยกาเพียบปางเช่นแต่ซาเออกรมหุ่นสบายจ้าจ้าไอ้นั่งเนี่ยปัตถมโดยเจ้าข้างกระทรวงจ้าจ้าวัดปัตถะจ้ากระทรวงปอนเมียนจ้านั่งกันเนี่ยกรรมการคือทับบานทุกกาใบน้ำลายนี่คือสกัดหล่อนะจ้าบวชเมียนดังต่างอ๋อเนี่ยแต่ตัวเจริญพินคืออัดบานดังจ้าจ้าเช่นรมเพลพันยมสบายจ้าคือทับเจียดเจงเจียดเจงนั่งจ้าเจียงยัวให้มันดังท่าถ้าหนึ่งเจปีไอจับตามปีกลายหน้าเตยกลายหน้าอัดบานซะจ้าไอ้ยกสมอภัยโตได้จุ่มปัวตัวสิทธิ์จนต่างอ๋อโดยที่ไปเจียจนขมายเบอร์ยีลูกตาอมปูมินยาต่างอ๋อเงี้ยนั่งคือจะหมดบานเนี่ยเจียอ๋อเตอคนตามปัจจัยนุ่งจังเจียฉอนะจ้าจังเราไปรุมเพิ่มไปอ้อไปพลิกอะไรนั่งใหญ่ท่านยังไหมจ้านั่งใหญ่ทำมันจ้าจ้าออกลุ้นจำนำอารมณ์ปอนโปรพิเศษเป็นกาปีเลือกตีมวยอาณาจักรรามบอกบานปกุลเปลี่ยนในขนมเนียมปอนจีเนี่ยตำหนกบัดเพลงนิปุ่นตำหนกบัดเพลงเลือกนี้ก็บานคลายแต่เจมาจับเปลี่ยนปีชั่นำจบคะแนนเตี้ยยังไม่ได้เลือกตีปีดังครูอันเต้บาดนะจีนบงขึ้นบาดสมจ้าเรียบสู่กรุบดอลบองบอมจีปลอดขมายต่อหนึ่งเนี่ยคอนโทรจ้ากรุบดอลบองใส่จ้าออกคุณบองการประเดิมขยมนี่จะชนะทีปีได้ขยมมันตัวเปลี่ยนอาณาจักรดาราจ้าขยมมัดบานดังครูนเต้ครั้งแต่บานตัวเล็กขัดเชิงจีพิเอลเกติยัวจีเนสลปากกอโจรมขนมกรรมทีโดยบองใส่โดยสลปากกอเราตีเตี๋ยโดยคะแนนให้ขยมกรมมัดบานลงต้นทางเปลี่ยนนี่หนึ่งขยมตระชนะนุเต้นเปย์ได้ครั้งแต่ประกาศชมวิพิมขยมหลังรุมเพิ่มดอกนะตุบอารมณ์เลยบ้านยัยอดดังมุกเราอีเต้ยขอเชิญบ้าปู่ขยมอดรุมเพิ่งทางขยมเถิดชนะแต่ตัวเพียงประจำชนะที่ไหนปุ่นบดเพลงบาดในขนมกรรมทีนี้ให้ขยมหลังตัวเปลี่ยนนั่นคือยัยเต้ขยมดังตาทลายทำไมเต้บ่เอาไปแต่ขยมรุมเพิ่มพลังเหมือนเต้นคือออกคนดอลปองปอนมีชีพรอดนางเจ็บเส้นเนี่ยความตรงขยมบาดแต่กอดเชื่อเรื่อบอชนาทุนขยมนางออกคนดอลเลอขณะกรรมการแต่กอดสุภาษิตอะไรอย่างไรจะเชื่อเรื่อขยมบาดนางเอาไว้ได้สำคัญคือปอดกำลังจะขยมคลังได้ทัวร์ขยมกันได้มีนพิบเรื่องมัวมวยในโชว์ขนมจมโฮจมโฮนี่บาดขนมกาตายในบทเพลงทำไมนางเชียร์จมโฮมวยสำหรับกาหาทาเชียร์กำลังจะดอลปองปอนไม่บอยืงเชื่อใจยุบยนจำนวนกราวมันทางวิสัยสลับบอยืงหรือมุกเกอร์วิสัยนาเต้ที่จีกำลังจัดมวยคือท่าเชียกาดอลเนื้อจมเนื้อจัดนาการได้ยืงจองทั่วใบมวยยืงตัวท่ายืงตัวโคตรการจัดนะจ้าออกคนจันลุงเนี่ยนบันจูจุ้มยืงเชียงจีบันตอนในขนมแบกร้ายในขนมเป็นนิสสมัญญาสำหรับวิพลัดซึน